그치? 아이고 저거. 근데 저희 어디서 내려와? 쟤는 나무를 잘 타. 이딴가. 여기 나무 타고 내려와. 아니 어디 갔어? 어디까지 너부터는 왜 이렇게 멀어지요? 이제 너도 같이. 그런 거 같아. 머리 잘라져 있지. 아프던데 얘 집 어디야? 이게 집이잖아. 아니 느린 얘 집에 문 닫아야 되나? 네. 여기 있네. 지영아 저기가 또 있어. 어디? 어디? 왜? 가자 이제. 엄마. 지영아. 아빠가 돌려서 이사 보고 있잖아. 재미없어. 아니 이제